ครับ ดินแดนล้านนาในโบราณนั้นนะครับ กว้างใหญ่ไพศาลเนาะครับ นับตั้งแต่สุโขทัยนี่นะครับ มาไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาปู๊นนะครับ เมืองจีนปู๊นนะครับ หันก่อ แถมยังมีแถมหลายเผ่าพันธุ์นะครับ ตี้อาศัยในแคว้นนี้นะครับ อย่างเช่นนะครับ ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หันก่อ มันมีเผ่าพันธุ์หลักๆ อยู่สี่ห้าเผ่าพันธุ์นะครับ ตี้อาศัยอยู่ในนี้ฮะ ใจ๊ภาษาเขียนเดียวกั๋นนะครับ อักขระเดียวกั๋นนะครับ แต่สำเนียงมันก็อาจจะผิดเพี้ยนกั๋นไปนิดๆ นะครับ มันก็ฟังกั๋นฮู้เรื่องเนาะครับ ทีนี้ก๋านเขียนภาษาต่างๆ นั่นน่ะ ภาษานั้นมันได้ต๋ายไปแล้วนะครับ ภาษาล้านนาเฮานะครับ หลังจากมันสูญสิ้นความเป๋นล้านนาแล้วนะครับ ภาษามันก็บ่ได้ใจ๊นะครับ มันก็เลย มันต๋ายแล้ว มันค้างอยู่ในวัดในวานิดๆ หน่อยๆ ถ้าเฮาบ่อนุรักษ์ บ่เก็บมาดูแล มันก็จะหายกั๋นไปนะครับ เพราะฉะนั้นเฮามารื้อฟื้นกั๋นนะครับ อันกำตี้เขียนได้หลายแบบในภาษาล้านนานั่นน่ะ เฮาจะไปว่ากั๋นแล้ว คนนั้นผิด คนนั้นถูก มันก็ว่าบ่ได้นะครับ มัน อย่าว่ามันมีมากั๋นหลายสายนะครับ วันนี้มันจะมาเถิงกำว่านะครับ ปารมีนะครับ เฮาได้ยินบ่อยๆ นะครับ ปารมีนะ ปารมีนี่มันเป๋นกำบาลีนะครับ เริ่มต้นมันมาจากบาลีนะครับ เอามาเขียนเป๋นกำจาวบ้านนะครับ ปารมีนะครับ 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 ปารมีนั่นนะครับ คนไทยเปิ้นก็แปลไปเป๋นบารมีนะครับ แม่น เป๋นตั๋วปะเนี่ยนะ ความจริงมันเป๋นตั๋วปะนะครับ ต๋อนแรกนะครับ ต๋อนหลังๆ ไทยมันก็เปลี่ยนไปเป๋นบอใบไม้นะครับ อันล้านนาก็เปลี่ยนมาเป๋นตั๋วบะนะ มันก็เป๋นอย่างนั้นนะครับ มันก็ว่ากั๋นไปนะครับ อันนี้ตั๋วนี้มันปารมีนะครับ อันนี้มันเป๋นปะป้อมนะครับ เนี่ย ตั๋วเนี้ย ตั๋วปะนะครับ บ่ใจ้ตั๋วบะนะครับ ปะป้อมนะครับ ปะพะ ปะพะมะนะครับ เปิ้นใจ๊ตั๋วนี้นะครับ เปิ้นบ่ใจ้หางยาวนะ หางยาวนะมันเขียนมาทีหลังนะครับ ตั๋วปะหางยาวนั่นน่ะ เปิ้นมาไว้ทีหลังนะ เริ่มต้นบาลีเนี่ย เปิ้นเขียนตั๋วนี้นะครับ ตั๋วบะนะครับ หันก่อ เพราะว่าต๋อนหลังๆ มาก็เอามาใจ๊ร่วม มันเป๋นตั๋วบะก็ได้ ตั๋วปะก็ได้นะ หันก่อ ก็สุดแล้วแต่นะครับ สุดแล้วแต่บริบทนะครับ ปารมีนะครับ ปารมีนะครับ เฮามาดูเลยนะครับ ป่านะครับ ป่าก็ไม้ก๋านะครับ บาลีเนี่ยเปิ้นจะอ่านเป๋นตั๋วเป๋นตั๋วนะครับ ป่านะครับ หันก่อ ป่า ป่านะครับ ละนะครับ ป่าละ ป่า เปิ้นเขียนเป๋นตั๋วนะครับ หันก่อ เป๋นตั๋วเป๋นตั๋ว อ่านเป๋นตั๋วเป๋นตั๋ว ป่าละมี ฮะ ก็เขียนง่ายๆ นะครับ ป่าละมีนะ หันก่อ อันบางตี้นะครับ บางตี้ก็นิยมกั๋นเขียนแบบอี้นะครับ เอาเป๋นไม้ก๋าวงนะครับ ไม้ก๋าวง ก็สุดแล้วแต่นะครับ หันก่อ ป่านะครับ ป่าละนะครับ มีนะครับ ในยุคหลังๆ แล้ว กำหนดไว้ว่าตั๋วบะเนี่ยนะครับ มันจะต้องใจ๊เป๋นไม้ก๋าวงนะครับ ตั๋วบะ ตั๋วตะ ตั๋วทะ ตั๋ววะ ตั๋วกะนะครับ หันก่อ มีอยู่ห้าตั๋วนะครับ เปิ้นจะใจ๊ตั๋วไม้ก๋าวงนะ เพราะฉะนั้นในก๋านเขียนบาลีนะ ส่วนใหญ่แล้วเปิ้นจะเขียนไม้ก๋าวงนะครับ อันภาษาจาวบ้านเฮานั่นน่ะ มันเนี่ย เป๋นภาษาจาวบ้านนะ เฮาก็บ่ถือกั๋นละ บางเตื้อก็เจอใน เปิ้นเขียนในโบราณนะ ก็เปิ้นจะใจ๊ไม้ก๋าน้อยก็มี ไม้ก๋าวงก็มีเนี่ย มันก็แล้วแต่นะ หันก่อ มันก็อย่างว่าเปิ้นเขียนกั๋นมาอย่างอั้นนะครับ เพราะฉะนั้นก็ คือมันก็หยวนๆ กั๋นเหียนะครับ บ่ได้ไปว่าคนนั้นผิดคนนั้นถูกนะครับ ก็มันก็หันมีหลักฐานอยู่ตึงสองแบบนะครับ แม่น เอาละครับ ว่าเฮามาอู้เถิงก๋านปริวรรตนะครับ ก๋านเขียนเฮาฮู้แล้วนะครับ ปารมีนะครับ เขียนได้อย่างอี้นะครับ เฮามาปริวรรตนะครับ เฮาจะเอาไปภาษา ล้านนาเนี่ยไปขยายความหื้อคนอื่นหื้อได้ฮู้ได้หันตวยเนี่ย มันจะต้องเอาภาษาไทยนะครับ มาปริวรรตนะครับ คือมาเขียนนะครับ มันจะได้คนทั่วไปจะอ่านฮู้เรื่องนะครับ เพราะฉะนั้นเฮาจะต้องยืม ผมเองนะครับ ผมใจ๊หลักก๋านของข้อตกลงป๋ายปี๋ 28 นะครับ ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้ว่านะ ก๋านเอาภาษาไทยมาปริวรรตมาเขียนภาษาธรรมล้านนาเนี่ย มีอยู่สามระดับนะครับ ก็คือ ระดับตี้นึ่ง เปิ้นเอาเขียน เอาไว้เขียนนะครับ เอาไว้เขียนหลักศิลาจารึก หรือเอกสารสำคัญๆ ของโบราณนะครับ เปิ้นจะเทียบเอามาทุกไม้ทุกอักษรนะครับ ทุกเครื่องหมาย แม้กระทั่งไม้ก๋ง ไม้กั๋ง ไม้กั๋งไหล อะหยังหมู่นี้เปิ้นเอามาหมดนะครับ เปิ้นบ่เว้นนะครับ บ่เว้นนะครับ เพราะฉะนั้นแบบนี้เฮาก็บ่ยุ่งแล้วนะครับ เพราะว่ามันเปิ้นเอาไว้บันทึกเอกสารสำคัญ เฮาเอาแค่แบบตี้สองกับแบบตี้สามนะครับ แบบตี้สองนั้นหลักก๋านเปิ้นมีอยู่ว่านะครับ หื้อเอาภาษาไทยนะมาปรับเทียบหื้อเป๋นอักษรล้านนานะครับ ก็ประกอบกำขึ้นมากับแบบภาษาไทยนั่นนะครับ ผสมผสานกั๋นไปนะครับ มีก๋านบูรณะกำศัพท์ตวยนะครับ ถ้าหากสมมุติว่าไม้หรือสระนะมันบ่ตัดบ่ตรงกั๋นนะครับ มันก็เขียนหื้อมันหน้าต๋ามันออกแบบไทยๆ หน่อยนะครับ แต่เวลาอ่านนั่นน่ะ เวลาอ่านต้านต้องนึกเถิงว่านะครับ อันภาษาเหล่านั้นนะครับ ก็คือเป๋นภาษาล้านนานะครับ อย่างเจ้นอย่างเอี้ยนะ ตั๋วเนี่ย เฮาหันตั๋วปอปาเนี่ย เฮาต้องนึกว่ามันเป๋นตั๋วปะนะครับ เนี่ย มันอย่างเอี้ย มันต้องอ่านเป๋นภาษาล้านนานะครับ มันเถิงจะอ่านได้สำเนียงนะครับ เอาอันแบบตี้สามเนี่ยก็อู้กั๋นนะครับ แบบตี้สามเนี่ยก็อู้ เอาป๋าแล้วมีเทียบนะครับ เทียบมาครับ นี่มันตั๋วปะป้อมนะครับ ก็คือตั๋วปอปาเนี่ยนะ มาเทียบ มันบ่ใจ้บอใบไม้นะครับ ไม้ก๋านะครับ ก็คือสระอานะครับ หันก่อ ง่ายๆ นะครับ ป๋าแล้วไม้สระอา ตั๋วละนะครับ บาลีเนี่ยจะต้องอ่านเป๋นตั๋วละนะครับ ตั๋วลอเฉยๆ นะ ตั๋วละนะครับ แหม ป๋าละนะครับ อันมีนะครับ มี เนี่ย มีนะครับ มีนะครับ มีกับตั๋วมะไม้กี่ก็เนี่ย ก็เขียนแค่นี้นะครับ ป๋าละมีนะครับ หันก่อ ได้แล้วหันก่อ แบบตี้สอง อันตี้สองเหรอ อันตี้สองมันก็ป๋านะครับ ตั๋วปอปานะครับ ไม้ก๋าโว้ง ไม้ก๋าน้อยก็อันเดียวกั๋นนั่นน่ะ มันสระอานั่นนะครับ หันก่อ ไม้ก๋านะ ตั๋วละนะครับ ตั๋วละนะ ตั๋วละมีนะครับ หันก่อ หันก่อ เทียบมาแค่นี้ก็ป๋าละมีนะครับ หันก่อ ก็อ่านว่าป๋าละมีนั่นนะครับ ทีนี้มันก็ เฮามาอู้เถิงแบบตี้สามนะครับ อันแบบตี้สามนั้นน่ะ ในข้อตกลงเปิ้นกล่าวไว้ว่านะครับ อันหื้อฟังเอาเสียงภาษาล้านนาตังบนปู๊นนะครับ เปิ้นว่ามานะครับ เปิ้นว่ามาก็เอาภาษาไทยนะก็เขียนนะ ไปจะนั้นนะครับ หันก่อ อันนี้มันคนละหลักก๋านของแบบตี้สองนะครับ อันเนี่ยหันก่อ มันคนละแบบนะครับ หลักก๋านมันคนละแบบนะครับ พระท่านต้องนึกเถิงหื้อดีนะครับว่าเปิ้น อันนี้แบบตี้สามนี่ใจ๊ฟังเอานะครับ บ่ต้องหลับหูแล้ว หลับต๋าก็ได้ หูนี่มันหลับบ่ได้นะครับ เอาหลับต๋านะครับ หลับต๋าก็ได้ ฟังเอานะครับ ฟังเอาภาษาล้านนาเปิ้นตังบน เปิ้นว่าจะใดนะครับ เปิ้นว่าจะใดก็เอาภาษาไทยเขียนไปจะนั้นนะครับ เปิ้น ภาษาไทยเปิ้นเขียนได้ทุกเสียงนะครับ ในภาษาล้านนานี้นะครับ ยกเว้นนะครับ เสียงโทพิเศษเท่านั้นนะครับ โทพิเศษหรือโทเมืองหรือพัดประสิงห์นะ เปิ้นฮ้องว่าตีเพี้ยนนะครับ หันก่อ ไอ้เสียงเนี้ยมันเสียงเดียวเนี่ยนะ เปิ้นเขียนบ่ได้นะครับ เพราะเปิ้นมีวรรณยุกต์นะครับ เพราะฉะนั้นมันก็จะต้อง ต่างคนก็ต่างปริวรรตดัดแปลงกั๋นไปนะครับ ป๋าละมีนะครับ ป๋าละมี วันนี้มันมีเสียงโทพิเศษเฮาก็บ่แล้วนะครับ อันนี้คนไทยเปิ้นอ่านไว้เลยนะ เอาภาษาไทยมาเขียนแล้ว เอาภาษาไทยมาเขียน เปิ้นอ่านว่า ปาละมีนะครับ ต้องอ่านแบบไทยๆ นะครับ อันบนนี่เหรอ อันบนนี่ต้องอ่านแบบเมืองๆ นะครับ หันก่อ อันนี้ตั๋วปะนะครับ ไม้ก๋านะครับ อันนี้ตั๋วละนะครับ ตั๋วมะนะครับ ไม้กี่นะ หันก่อ อ่านว่าป่าละมีนะครับ หันก่อ อันนี้ก็ป่าละมีนะครับ อันนี้แบบสองนะครับ อันนี้หลักก๋านเปิ้นเอาภาษาไทยเขียนนะครับ เมื่อเอาภาษาไทยเขียนแล้ว เฮาก็เอาแบบตี้สามเนี่ย มันก็ต้องเอาหลักก๋านของภาษาไทยอ่านนะครับ อย่าไปเอาหลักก๋านภาษาไทยเขียน เอาหลักก๋านภาษาล้านนาอ่าน มันบ่ใจ้เรื่องนะครับ มันบ่ใจ้เรื่องอะ บ่ใจ้เรื่อง เมื่อเอาภาษาไทยมาเขียนก็เอาหลักก๋านภาษาไทยอ่านครับ อ่านว่าปาละมีนะครับ หันก่อ อ่านว่าปาละมีนะครับ อย่าหื้อมันเป๋นป่าละมีเนี่ยแหละ ก็ใส่ไม้จัตวาเปิ้นเนี่ยกั๋นเนี่ย หันก่อ หันก่อ โทษที อันเนี้ยตั๋วปอปาเนี่ยเป๋นอักษรก๋างในภาษาไทยนะครับ ก จ ด ต ด ต บ ป อ นะครับ แหม มันอยู่ตั๋วนึ่งนะครับ มันเป๋นอักษรก๋างแล้ว อ่านแล้วก็เสียงอะ ปะ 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 ป๋า นะครับ แหม ปาละมีนะครับ อันละมีเนี่ยครับ เปิ้นอ่านได้อยู่แล้ว ละมี บ่ต้องไปยุ่งเปิ้นละนะ ปาละมีนะครับ อันตั๋วตี้สองนี่ลอ อันตั๋วตี้สองมันก็อันเดียวกั๋นนะครับ ก็ปาละมีนะครับ ก็ใส่ไม้จัตวาเปิ้นเนี่ยนะครับ หันก่อ ปาละมี หันก่อ หันก่อ ได้ละ หันก่อ เสียงกำอู้ก็คืออย่างอี้นะครับ ปาละมี ปาละมีนะ แบบตี้สองนี่ต้องอ่านแบบภาษาล้านนานะ ตั๋วปะนะครับ ไม้ก๋า ตั๋วละ ตั๋วมะ ไม้กี่นะ อ่านว่าป่าละมีนะครับ ป่าละมีนะครับ อันบนนี่มันเป๋นภาษาบาลีนะครับ มันเริ่มต้นมาจากเป๋นภาษาบาลี ต๋อนนี้เป๋นภาษาจาวบ้านแล้วนะ เมื่อเป๋นภาษาจาวบ้านเรียบร้อยแล้ว เอามาเป๋นภาษาจาวบ้านมันก็เขียนแบบบาลีอยู่ดีนะครับ ก็ป่าละมีนะครับ ก็อันนี้มันในตั๋วปะป้อมนะครับ ป่าละมีจะใจ๊ไม้ก๋าวง ไม้ก๋าน้อยก็สุดแล้วแต่ความชอบนะครับ เพราะว่ามันก็ เปิ้นก็เขียนกั๋นนะ โบราณน่ะ มีตังไม้ก๋าวง ไม้ก๋าน้อยนะครับ ก็ต้านเขียนอย่างใดก็ มันก็บ่ผิดนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ ขอให้ต้านไปศึกษาต่อนะครับ